맞아요. 올리는 거는 마스크 껴야 돼. 인사하는 건데? 네. 인사하는데 뭐 상관했어? 그래도 저희는 가게에 있기 때문에 마스크를 껴야 된다는 거 저희도 손님이 안 보이잖아. 그러면 마스크 끼는 캠페인에 대해서 이렇게 해서 안녕하세요 마스크 끼고 하시고 그냥 찍으시죠. 저희 하면서 인사하시죠. 전 먼저 가겠습니다. 해야지 한마디. 오늘 배운 거 달고나 라떼랑 아메리카노 어땠습니까? 카메라 보고 이거 이렇게 하는 거 맞아요? 카메라 보고 얘기해 주세요. 아, 네. 맛있었습니다. 안녕히 계세요. 제대로 2탄을 올리겠습니다. 카메라 뜨였습니다. 약간 가보겠습니다. 이거